नमस्ते वेलकम बैक टू माय चैनल मस्त फैशन गुरु अंडी वीडियो शेयर चेयबोतुन्नानु सूपर डूपर कलेक्शन अंडी चाला बागुंटुंदी एक्सक्लूसिव कंची पैतानी सारीस अंडी सॉफ्ट टिश्यू अयिते वस्तुंदी हेवी क्वालिटी प्रीमियम क्वालिटी अंडी इवि सूक्ष्म लोपाले मिस्प्रिंट्स अंड मिस्टेक्स अयिते वस्तायि चूडंडी चिलक पच्च कलर कांबिनेशन सेल्फ डिजाइन अंडी सॉफ्ट टिश्यू अंडी चाला बागुंदी सॉफ्ट गा उंटुंदी मेटीरियल अयिते मात्रं नो डाउट अंडी ఎక్సలెంట్ గా వస్తుంది సారీ అయితే అండ్ బిగ్ పల్లు అండి పైథనీ పల్లు అయితే వస్తుంది బ్యాక్ అంతా కూడా వీవింగ్స్ వస్తాయి పైథనీ మునియా బోర్డర్స్ కాంబినేషన్ తోని వీవింగ్ అయితే వస్తుంది ఎక్సలెంట్ గా అయితే ఉంటుందండి కింద బోర్డర్ కాంబినేషన్ వస్తుంది నా అందరికి ఫేవరెట్ కలర్ కాంబినేషన్ అండి ఇది సారీస్ కి వాడొచ్చు లెహంగాస్ కి వాడొచ్చు ఇద్దరు పిల్లలకి పావడాస్ డిజైన్ చేయొచ్చు సేమ్ కలర్ కావాలి అన్న ఇంకొక సారీ కూడా అవైలబుల్ గా ఉంది సో ఎవరు కావాలనుకున్న వాళ్ళు వాళ్ళు పిక్ చేసుకోండి సో దీని కాస్ట్ వచ్చేటప్పటికి 1600 పడుతుంది ప్లస్ షిప్పింగ్ చార్జెస్ ఎక్స్ట్రా క్యాష్ ఆన్ డెలివరీ లేదండి ఓన్లీ ఆన్లైన్ పేమెంట్ ఏ గూగుల్ పే ఫోన్ పే బ్యాంక్ ట్రాన్స్ఫర్ సో కంచి సాఫ్ట్ టిష్యూ అండి లైట్ వెయిట్ ఉంది అండ్ ఫ్యాబ్రిక్ అయితే సాఫ్ట్ గాను ఎత్తుకొని ఉండడం అసలు ఏమ ఉండదు అన్నమాట అంత సాఫ్టీగా ఉంటుంది మెటీరియల్ అయితే సో చాలా అంటే చాలా ఎక్సలెంట్ గా అయితే వస్తుందండి దీంట్లో 2 కలర్స్ ఉన్నాయి टू कलर कॉम्बिनेशन्स स्टार्टिंग प्लेन फाइव पॉइंट्स प्लेन ब्लाउज डिजाइनर ब्लाउज ब्लाउज पीस डिजाइनर ब्लाउज 1600 पड़ती प्लस शिपिंग चार्जेस एक्स्ट्रा कैश ऑन डिलीवरी लेदी ऑनलाइन पेमेंट गूगल पे फोन पे बैंक ट्रांसफर सो प्योर कंची सॉफ्ट टिश्यू पैथनी सारीस एक्सलेंट कलेक्शन सारी मोत्तम ओवरऑल लाइट वेट अंडी सारी अयिते असलु बरु उंडदु मॉर्निंग नुंची ईवनिंग वरकु सायंत्रं वरकु क्यारी चेयोच्चु लाइट वेट वस्तुंदी सारी सो नेक्स्ट सारी अंडी इप्पुडु चूपिंचिन दांट्लोने पिंक अंडी लाइट पिंक वस्तुंदी शेड मीकु एला कनिपिस्तुंदो कैमरा की मात्रं सो चाला अंटे चाला बागुंदी लाइट पिंक अंडी चाला सॉफ्ट गा वस्तुंदी बॉर्डर कूडा मनकि इदि लाइट पिंक कदा डार्क पिंक वस्तुंदी टमाटा पिंक कलर कांबिनेशन तोने बॉर्डर सो बॉर्डर लो कूडा मनकि पैथनी बॉर्डर अयिते वच्चिंदंडी चाला बागुंटुंदी सारी अयिते वेरी रीजनबल प्राइस अंडी 1600 प्लस शिपिंग एक्स्ट्रा सारी मोत्तम ओवरऑल गा इदे पैटर्न अयिते उंटुंदी सो पेल्ली पट्टु चीरलंडी कमिंग सीजन वच्चेटप्पटिकि अंता कूडा मैरेज सीजन काबट्टी फुल्ली मैरेज सीजन उंदी काबट्टी हैप्पीगा तीसुकोवच्चु इदि वच्चेटप्पटिकि ब्लौज अंडी सारी फोटोस सारीस फोटोस पेट्टंडी ब्लौजुल फोटोलु कादु अलागे अड्रस क्लियर गा पेट्टट्लेदंडी सो दयचेसि अंदरू क्लियर गा अड्रस अयिते मेंशन चेयंडी सारी एंत बागुंदी तेलुसा लिटरल्ली चाला चाला बागुंदी एक्सलेंट गा उंदी वन आफ् दि मै बेस्ट कलेक्शन वीडियो उदी अंत साफ्ट एंकंटे कंच साफ्ट टिश्यू अंडी पैतनी वींत बो सारी अच्छे चाला बहुत डैमेजेस गट्र एमी रे मिस्प्रिंट्स रावच्छ राक 1600 प्लस शिपिंग एक्स्ट्रा वाओ गॉर्जियस इध अंत इदंत गोल अंडी जरी वेटपड़ी इंत गोल जरी वस्तु सो ब्यूटिफुल अंडी हाफ वैट क्रीम कलर कांबिनेशन की पिंक अंडी पिंक कलर कांबिनेशन तो पैथनी अच्छे वाई एंत एक्सलेंट सारी अच्छे चाल अंटे चला बहुत सारी अच्छे सारी मोतम ओवराल इधे पैटर्न अच्छे वस्तु दीन कास्ट 1800 पड़ती प्लस शिपिंग एक्स्ट्रा वेरी नाइस अंड ब्यूटिफुल सारी अंडी 2000 रूपी सारी अभी डिस्कउंटा होलसेल प्राइस वीडियो चाल अंटे चाला बहुत लिटरली नो वर्ड्स अंत एक्सलेंट पेल्ली पट्टु चीरल की सूपर कलेक्शन अच्छे वच्चिंदी सो हैप्पी गा बाय चेसुकोवच्चु लहंगास की पिंक कलर कांबिनेशन तोने डिजाइनर ब्लौज अंडी कट्टुकोनी ज्युवेलरी वेसुकुन्ना चाला ग्रांड लुक वस्तुंदी इंत मंचि ब्यूटिफुल सारी अंडी कंची सॉफ्ट टिश्यू पैथनी सारीस जस्ट ओनली 1800 अंड प्लस शिपिंग एक्स्ट्रा नेक्स्ट अंडी कलर चूडंडी वाओ सो ब्यूटिफुल अंडी असला एंत बागुंदो सारी अयिते मात्रं चाला अंटे चाला बागुंदी सो आल ओवर मीनाकारी कूडा वस्तुंदी फुल शाइनी उंटुंदंडी सॉफ्ट टिश्यू कंची सॉफ्ट टिश्यू विथ आल ओवर मीनाकारी अंडी सेल्फ मीनाकारी सिल्वर बैकग्राउंड कलर गोल्ड दांट्लोने एम्ब्रॉयडर्ड ग्रीन अंड एम्ब्रॉयडर्ड ब्लू कांबिनेशन तो टू कलर मिक्सिंग शेड तो अयिते वस्तुंदी किंद बॉर्डर वच्चेटप्पटिकी मैंगो बॉर्डर अंडी लिटरली चाला बागुंदी अदे इदी मनकी सूपर कलेक्शन अच्छे वाई जस्ट 1800 अंडी दीन कास्ट 1800 पड़ती प्लस शिपिंग एक्स्ट्रा ब्यूटिफुल सारी अंडी शाइनी गा उंटुंदी मन की कट्टुकुन्नप्पु दीनी लुक अनेदी बागा तेलुस्तुंदी ओकेना सारी अच्छे चाला बागुंदंडी एक्सलेंट गा वच्चिंदी अंड इदी ब्लौज ब्लौज प्लेन ब्लौज बॉर्डर वस्तुंदी सूपर उंटुंदी दीनी मीद मिशन एंब्राइडरी कंप्यूटर एंब्राइडरी चेयिंचुकोंडी बागा सेट अवुतुंदी इप्पुडु चूसिन दांट्लोने
ఎంత బాగుందండి. ఒరిజినల్ గోల్డ్ కొనుక్కున్నట్టే ఉంటది. గోల్డ్ క్రీమ్ కి గోల్డ్ మిక్సింగ్ అవుతుంది. పింక్ మీనాకారి వస్తుంది, అది అమరాళ్ళ గ్రీన్. దేనికదే సూపర్ డూపర్ శారీ అండి. దేనికదే శారీ. లైట్ వెయిట్ ఉంది, మీడియం వెయిట్ కూడా కాదు, లైట్ వెయిట్ వస్తుంది. కంచి సాఫ్ట్ పైతని అండి. బ్యాక్గ్రౌండ్ అంతా కూడా పైతని అయితే వచ్చింది. సో ఫోటో తీసేసుకొని వెంటనే వాట్సాప్ చేయండి. చూడండి, బ్యాక్గ్రౌండ్ అంతా కూడా వీవింగ్ వస్తుంది, పైతని వీవింగ్. బ్యూటిఫుల్ శారీ. అసలు కలర్ కాంబినేషన్ ఎంత బాగుందో, చాలా అంటే చాలా బాగుందండి. శారీ అయితే ఓన్లీ 1800 అండి. 2000 మినిమం నేను సేల్ చేయాల్సినటువంటి ప్రైసింగ్, జస్ట్ 1800కి అయితే ఇస్తున్నాను. బ్లౌజ్ అయితే సూపర్ బ్లౌజ్ అండి. దీని మీద వర్క్ వర్క్లు వేయించుకోండి, ఎక్సలెంట్గా సెట్ అవుతుంది. అండ్ నెక్స్ట్ అండి, సో ఇందులోనే మనకి ఆల్ ఓవర్ పైథని అయితే వస్తుంది. ఇదంతా పైథని ఫ్లవర్స్ అండి. పింక్ టిష్యూ వస్తుంది మనకి, కంచె సాఫ్ట్ టిష్యూ అండి. మొత్తం పైథని అయితే ఫ్లవరింగ్ అయితే ఇస్తారు శారీ మొత్తం. కలర్ వచ్చేటప్పటికి కొంచెం వంకాయ బ్లూ షేడ్లో అయితే ఉంటుంది. బోర్డర్ కాంబినేషన్ కూడా మనకి అదే ప్యాటర్న్తో బోర్డర్ అయితే ఇస్తారు. వెరీ నైస్ అండ్ బ్యూటిఫుల్ శారీ అండి. ఇవన్నీ కూడా 1800 పడుతుంది. ఫస్ట్ 2 శారీస్ మాత్రమే 1600 అండి. ఓకేనా? సో ఎవరికి కావాలనుకున్న వాళ్ళు పిక్ చేసుకోండి. బ్లౌజ్ కాంట్రాస్ట్ వస్తుంది, స్టార్టింగ్ నుంచి ఎండింగ్ వరకు కూడా డిజైన్ ఫుల్లీ క్యారీ అవుతూ వస్తుంది. ఇదంతా వీవింగ్ అండి. లైట్ వెయిట్ ఉంది శారీ. అసలు పొద్దు నుంచి సాయంత్రం వరకు క్యారీ చేయొచ్చండి. చూడండి, మీకు వెయిట్ ఇలా పట్టుకుంటేనే తెలిసిపోతుంది కదా. ఈజీ ఆ ఫ్లో మెటీరియల్ అండి, చాలా బాగుంటుంది శారీ అయితే. సో నెక్స్ట్ శారీ అండి, ఇంకొక బ్యూటిఫుల్ శారీ. ఇది కూడా చాలా గ్రాండ్గా వచ్చింది చూడండి. సో బ్యాక్గ్రౌండ్ కలర్ అంతా మొత్తం అంతా కూడా పైథని వస్తుందండి. చాలా బాగుంది. టెంపుల్ డిజైన్ కూడా వస్తుంది. టెంపుల్ బోర్డర్ గోల్డ్ కలర్లోనే కొంచెం ఆరెంజ్ షేడ్ మిక్స్ చేస్తారు. దానికి ఎమరాల్డ్ గ్రీన్ కాంబినేషన్తోనే బోర్డర్ అయితే వస్తుంది. ఫుల్లీ శారీ అంతా కూడా ఆల్ ఓవర్ మీనాకారి అండి. మొత్తం అంతా కూడా మీనాకారి వస్తుంది. వెరీ నైస్ అండ్ ఎక్సలెంట్ శారీ అండి. కలర్ కూడా ఎమరాల్డ్ గ్రీన్ కాంబినేషన్తోనే మనకి బ్లౌజ్ అయితే ఇచ్చారు. బ్యాక్గ్రౌండ్ అంతా వీవింగే వస్తుంది. ఇదిగోండి, బ్యాక్గ్రౌండ్ మొత్తం వీవింగే వస్తుంది. చూస్తారు కదా, మొత్తం థ్రెడ్డింగే. అయినా కానీ మీకు అసలు వెయిట్ ఉండవు, లైట్ వెయిట్ ఉంటుంది. శారీ అయితే చాలా బాగుంటుందండి. ప్యూర్ సాఫ్ట్ కంచి పైతాని శారీస్ ఇవన్నీ కూడాని శారీ అండి. ఇప్పుడు చూపించిన పైతానీలోనే ఇదొక కలరు, ఆరెంజ్ పింక్ షేడ్ అండి. డస్టీ కలర్ మ్యాచింగ్ ఇదంతా కూడాని. సో డస్టీ కలర్ మ్యాచింగ్. సో ఈ విధంగా ఫోటో కూడా గ్రాప్ చేసుకోండి. వెరీ నైస్ అండ్ ఎక్సలెంట్ గా ఉంటుంది శారీ అయితే, చాలా బాగా వస్తుంది. ఎవ్రీథింగ్ ఓన్లీ 1800 ప్లస్ షిప్పింగ్ ఎక్స్ట్రా. బ్యూటిఫుల్ కలెక్షన్. సో కేవలం ఈ పట్టు కలెక్షన్ పెట్టడానికి కారణము, నెక్స్ట్ వచ్చేదంతా కూడా మ్యారేజ్ సీజన్ అండి. సో మీరు వెడ్డింగ్ కి ప్లాన్ చేసుకుంటారు బ్లౌజెస్ కి అని చెప్పని ఈ కలెక్షన్ షేర్ చేస్తున్నాను. ఆసమ్ కలెక్షన్ అండి. ఎంత బాగుంది అయితే, గ్యాప్ బోర్డర్ వస్తుంది అండ్ సాఫ్ట్ టిష్యూ అండి. మిడిల్ లో రియల్ లుక్ చాలా బాగుంటుందండి ఈ శారీ అయితే. పీకాక్ డిజైన్ అయితే ఎంబోజింగ్ వస్తుంది మనకి. ఎంబోజ్ డిజైన్ పళ్ళు అయితే ఆనియన్ పింక్ కలర్ కాంబినేషన్ తోటి ఎంత బాగా డిజైన్ చేస్తారు. శారీ లుక్ అయితే చాలా గ్రాండ్గా అయితే ఉంటుందండి. ఆల్ ఓవర్ శారీ. అలాగే బ్లౌజ్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. ఆనియన్ పింక్ అండి. ఇది డార్క్ కలర్ కానీ కాంబినేషన్ కానీ సాఫ్ట్ టిష్యూ కాంబినేషన్ అయితే వస్తుంది. లైట్ వెయిట్ వస్తుంది. 1800 పడుతుంది అండ్ షిప్పింగ్ అండి. ఇంకొకటి ఎమరాల్డ్ గ్రీన్ కి ఎమరాల్డ్ బ్లూ కాంబినేషన్ తెస్తారు. సో కలర్ కానీ కాంబినేషన్ కానీ కంచి సాఫ్ట్ వస్తుంది. కంప్లీట్ గా మొత్తం అంతా కూడా పైతాని శారీస్ అండి. వెరీ బ్యూటిఫుల్ అండ్ ఎక్సలెంట్ కాంబినేషన్ శారీస్ అయితే. సో పెళ్లి పట్టు చీరలు ఎక్సలెంట్ గా అలాగే ఉన్నది. కాంబినేషన్ అంతా కూడా చూడండి, ఇన్ని చూపించాను, ఏ ఒక్కదానికి మిస్ ప్రింట్ రాలేదు. అంత బ్యూటిఫుల్ గా ఉంది. దట్టు లైట్ వెయిట్ ఉందండి శారీ అయితే కనుక. సో ఇది వచ్చేటికి బ్లౌజ్ చాలా బాగుందండి. మెటీరియల్ కానీ క్వాలిటీ కానీ అంతా వీవింగ్, చాలా కొత్త కాంబినేషన్స్. ప్రైస్ కూడా అఫోర్డబుల్ రేంజ్, 1800 ఓన్లీ. నెక్స్ట్ ఇంకొక ఎనదర్ గార్జియస్ అండి. ఫుల్లీ పైతని వస్తుంది. డార్క్ ఆనియన్ పింక్ చాలా చాలా బాగుందండి. కలర్ కాంబినేషన్ అంతా కూడా ఎక్సలెంట్ గా అయితే వస్తుంది. బ్యూటిఫుల్ శారీ. ఇది కట్టుకున్న తర్వాతనే దీని హెవీ లుక్ అయితే తెలుస్తుందండి. సో గృహ ప్రవేశాలకి, ఫంక్షన్స్ కి. ఇంకొకటి లెహెంగాస్ డిజైన్ చేయొచ్చు బ్యూటిఫుల్ గా. అండ్ లాంగ్ ఫ్రాక్స్ కానీ లేదు అంటే పావడాస్, ఇద్దరు పిల్లలకి పావడాస్ అవుతాయి. అండ్ బ్లౌజ్ కూడా పింక్ అండి, నాట్ రెడ్ కలర్. చూస్తున్నారు కదా, ఇదిగోండి లావెండర్ పింక్ డార్క్ షేడ్ వస్తుంది బ్యాక్గ్రౌండ్ కలర్ కాంబినేషన్. సాఫ్ట్ టిష్యూ అండి, సాఫ్ట్ టిష్యూ మెటీరియల్. వెరీ లైట్ వెయిట్ ఉంటుంది. శారీకి ప్రాబ్లం ఏమి ఉండదు. హోమ్ వాష్, డ్రై వాష్ అక్కర్లేదు దీనికి. మెయింటెనెన్స్ కూడా ఫ్రీ ఉంటుందండి. ఫ్రీ ఆఫ్ మెయింటెనెన్స్ వస్తుంది మనకి.
నెక్స్ట్ బ్యూటిఫుల్ శారీ అండి. అండ్ బ్యూటిఫుల్ శారీ లతల తీగల డిజైన్ తో అయితే వచ్చింది. సో చాలా బాగుంది కలర్ కాంబినేషన్ అంతా. లతల తీగలు లైట్ వెయిట్ ఉందండి దీనికి. ఇది ఓన్లీ శారీ వచ్చింది, బ్లౌజ్ రాలేదు. వితౌట్ బ్లౌజ్ లో అయితే వచ్చింది. సో బ్లౌజ్ నేను ఏదో ఒక బ్లౌజ్ పేరప్ చేసి ఇస్తాను ఈ శారీ బుక్ చేసుకునే వాళ్ళకి. యాక్చువల్లీ నేను సూక్ష్మ లోపాలంటే ఏ మిస్టేక్ వచ్చినా పంపించేయచ్చు, బట్ నేను బ్లౌజ్ రాలేదని ముందుగానే వీడియోలోనే చెప్తున్నాను. క్లియర్ కట్ గా బ్లౌజ్ ఇస్తానని కూడా చెప్తున్నాను. ఇదంతా కూడా శారీ అండి. శారీ చూడండి ఎంత బాగుందో, చాలా బాగుంది. లైట్ వెయిట్ వస్తుంది, సూపర్ గా ఉంది కలర్ కాంబినేషన్. బ్లౌజ్ నేను వేసి పంపిస్తాను, 1800 ప్లస్ షిప్పింగ్ ఎక్స్ట్రా. సరే అండి, సో మీకు నచ్చిన కలర్ లావెండర్ పర్పుల్ కలర్ కాంబినేషన్ షేడ్ వస్తుంది. లావెండర్ పర్పుల్ అండ్ ఆల్ ఓవర్ పైథని మీనాకారి అయితే ఇస్తారు. సో కొంచెం మంచి వైట్ స్కిన్ టోన్ ఉన్న వాళ్ళకి ఎంత బాగుంటుంది ఈ కలర్. దట్ ఈ కలర్ మీరు ఫస్ట్ టైం చూస్తున్నారండి కలర్ కాంబినేషన్. మరి వీడియోలో కెమెరాకి ఎలా కనిపిస్తుంది నాకైతే ఐడియా లేదు కానీ, సో లిటరల్లీ చాలా అంటే చాలా బాగుంది. బోర్డర్ కాంబినేషన్ కూడా గ్యాప్ బోర్డర్ వస్తుంది. సో డిజైనింగ్ అంతా కూడా చాలా బాగుంది. అండ్ బ్లౌజ్ పీస్, ఇది బ్లౌజ్ ఏదో వస్తుందో బోర్డర్ కూడా అదే వస్తుంది. చూసారు కదా పర్పుల్. సో లావెండర్ సాఫ్ట్ టిష్యూ కలర్ కాంబినేషన్ కి ఎంబ్రాయిడర్ బ్లూ కలర్ కాంబినేషన్ తో మనకి డిజైన్ ఇచ్చారు. ఆల్ ఓవర్ మీనాకారి అంతా కూడా దాని మీదే వస్తుంది. ఎంత లైట్ వెయిట్ ఉందో చూడండి సారీ, చాలా అంటే చాలా బాగుంది. జస్ట్ 1800 ప్లస్ షిప్పింగ్ ఎక్స్ట్రా. నెక్స్ట్ సారీ అండి, ఇది కొద్దిగా చీర కొంచెం పెద్దగా వచ్చింది, కొంచెం కాదు ఒక హాఫ్ మీటర్ పెద్దగానే వచ్చింది. ఫుల్లీ పైథాని అండి, ఫుల్లీ పైథాని. శారీ అయితే ఎక్సలెంట్ గా ఉంది, కాంట్రాస్ట్ గ్రీన్ కలర్ కాంబినేషన్ వచ్చింది. చూడండి శారీ ఎంత బాగా వస్తుందో, బాగా వస్తుందండి. లైట్ వెయిట్, ఫుల్లీ లైట్ వెయిట్ వస్తుంది. మొత్తం పైథాని శారీస్ ఏనండి, ఎక్సలెంట్ గా ఉంది. కలెక్షన్ అయితే మాత్రం చాలా బాగుంది. కంచి సాఫ్ట్ టిష్యూ పైథాని శారీస్ అండి, లైట్ వెయిట్ వస్తుంది. చాలా కొత్త కలెక్షన్, న్యూ కలెక్షన్ చూస్తున్నారు మీరైతే. చీర కొద్దిగా పెద్దగానే వచ్చిందండి, బాగుంది. ఇది ఒక టూ శారీస్ చాలా పెద్దగా వచ్చినాయి. ఇది బ్లౌజ్ అండి, మీటర్ బ్లౌజ్లు ఇచ్చారు. పన్నాలు కూడా చూడండి ఎంత పెద్ద పన్నాలు ఇది. సో దాదాపు మీరు 100 kgs వెయిట్ ఉన్నా కానీ ఆ బ్లౌజ్ సరిపోయేంత పన్నా ఇచ్చారు. ఆల్ ఓవర్ శారీ అండి, ఎంత బాగుందో తెలుసా. పికాక్ నెమలీలు వచ్చి అంతా కూడా లతల టీగల డిజైన్ కాంబినేషన్ వచ్చి, అండ్ బోర్డర్ కాంబినేషన్ కూడా చిన్న బోర్డర్ వస్తుంది. పూజలకి చాలా బాగుంటుందండి, నోములు వ్రతాలు ఫంక్షన్స్ కి అండ్ ఆషాఢ శ్రావణాల్లో ప్లాన్ చేసుకోవచ్చు ఈ కలెక్షన్ తోటి. అండ్ నెక్స్ట్ అండి, ఆల్మోస్ట్ మనం చాలా వెరైటీస్ సేల్ చేసాము వీటిల్లోని. ఇవన్నీ కూడా కొత్త వర్షన్స్ అండి, ఎప్పటికప్పుడు ఫ్యాబ్రిక్ మారుతుంది, క్వాలిటీ మారుతుంది, డిజైనింగ్ మారుతుంది. ఇది కూడా మొత్తం ఆల్ ఓవర్ మీనాకారి అండి, కంప్లీట్ పైథనీ శారీస్. వండర్ఫుల్ కలెక్షన్ అండి, ఇదైతే మాత్రం వండర్ఫుల్ కలెక్షన్ వస్తుంది. నా కలెక్షన్ అని చెప్పడమే కాదు కానీ, బట్ చాలా బాగుంది కలెక్షన్ అంతా. డిఫరెంట్ ఇచ్చారు, మొత్తం శారీ అంతా కూడా పైథాని ఇచ్చేసారు. లైట్ పర్పుల్ కలర్ కాంబినేషన్ తోనే బ్లౌజ్ అండి. కలర్ మీకు ఇక్కడ తెలిసింది చూడండి, కెమెరాకి రెడ్ లా పడుతుంది బట్ కాదు. అండ్ పైథాని బోర్డర్, మునియా బోర్డర్ కూడా వస్తుంది. కలర్ చూడండి ఇక్కడ తెలుస్తుంది మీకు, పికాక్ బ్లూ కలర్, సాఫ్ట్ పికాక్ బ్లూ కలర్ కాంబినేషన్ కి చిన్న బోర్డర్ వచ్చి. చీర ఎంత బాగుందో తెలుసా, కట్టుకుంటే సూపర్ లుక్ వస్తుందండి. అసలు లైట్ వెయిట్ ఉంది, వెయిట్ లేదు. ముందు శారీ కుచ్చులు కావాలన్న వేపిస్తాము, జస్ట్ 300 పడుతుంది. శారీ కాస్ట్ మాత్రం ఓన్లీ 1800 ప్లస్ షిప్పింగ్ ఎక్స్ట్రా. సరే అండి, ఇది చూడండి, టూ కలర్ మిక్సింగ్ షేడ్స్, బోర్డర్స్ అన్ని కూడా బాగున్నాయి. గోల్డ్ ఎమరాల్డ్ గ్రీన్ రెండు కలర్ మిక్సింగ్ షేడ్ తోటి లీఫ్ ప్యాటర్న్ అయితే వచ్చింది. సేమ్ కాంబినేషన్ తోనే మనకి బోర్డర్ కూడా వస్తుంది. ఆల్ ఓవర్ శారీ, ఫుల్ శారీ అండి, ఫుల్ శారీ మొత్తం కూడా ఇలానే వస్తుంది. సెల్ఫ్ కాంబినేషన్ తోనే లైన్స్ టైప్ ఆఫ్ బ్లౌజ్, లైట్ వెయిట్ ఉన్నాయి శారీస్ అన్ని కూడా. మొత్తం శారీ అంతా కూడా లైట్ వెయిట్ అండి, ఫుల్లీ లైట్ వెయిట్ వస్తుంది. జస్ట్ 1800 ప్లస్ షిప్పింగ్ ఎక్స్ట్రా. ఇది అండి లాస్ట్ పీసు, ఇంక ఇది కూడా కొంచెం పెద్దగానే వస్తుంది. చెప్పాను కదా ఈ చీరలు కొద్దిగా పెద్దగా వచ్చిందండి. ఇది సెకండ్ శారీ అండి, పెద్ద పెద్ద పన్నాలు వచ్చినాయి, పెద్ద పెద్ద ఫోల్డింగ్లు వచ్చినాయి. ఎంత బాగుందండి సెల్ఫ్ ఆనియన్ పింక్, మీకు 10,000 rupees ఆఫ్ క్వాలిటీ అయితే వచ్చింది. చూడండి ఎంత సాఫ్ట్ గా ఉందో, మీకు సాఫ్ట్ టిష్యూ అండి, ఎంత బాగుంది క్వాలిటీ అయితే మాత్రం చాలా చాలా బాగుంది. లైట్ వెయిట్ ఉంది, సాఫ్ట్ టిష్యూ అంటే ఎత్తుకోనుండిద్దేమో, ఇంత పెద్ద లావుగా కనిపిస్తామో అనుకుంటారు. మీకు 10,000 సొసైటీ కంచి టిష్యూలో మీకు ఎలా సాఫ్ట్నెస్ వస్తుంది, సేమ్ క్వాలిటీ వచ్చిందండి. ఇది చూడండి, ఫ్లవరింగ్ అనేది ఎంబోజింగ్ ఇచ్చారు. మొత్తం అంతా కూడా మీనాకారి కాంబినేషన్ తోటి ఎంబోజ్ డిజైన్ అయితే వస్తుంది. చాలా గ్రాండ్ గా ఉంది, బోర్డర్ కాంబినేషన్స్ అన్ని కూడా కాంట్రాస్ట్ లో వచ్చినాయి అండి. ఎవ్రీథింగ్ ఓన్లీ 1800. ఈ శారీ కూడా పెద్దగా ఉంది, శారీ కూడా చాలా బాగుందండి. బ్యూటిఫుల్ శారీ, ఎక్సలెంట్ గా అయితే వచ్చింది. అండ్ కాంట్రాస్ట్ మనకి బ్లౌజ్,
సెల్ఫ్ డిజైనర్ కాంబినేషన్ తోనే మనకి బ్లౌజ్ అండి జస్ట్ 1800 పడుతుందండి. కలెక్షన్ అయితే మాత్రం మీకు కలర్ అర్థం కాకపోతే రియల్ పిక్ అడగండి, వీడియో చూడండి, తర్వాత రియల్ పిక్ అడగండి, పెడతాను ఓకేనా. సో కన్ఫర్మ్ అనుకుంటేనే పేమెంట్స్ నంబర్స్ తీసుకోండి. పేమెంట్ నంబర్ తీసుకొని అసలు చేయట్లేదు, ఎవరు కొనేవాళ్ళు ఎవరు కొనని వాళ్ళు నాకు అర్థమే కావట్లేదు. సో కాబట్టి కన్ఫర్మ్ అనుకుంటేనే పేమెంట్ నంబర్ తీసుకోండి. అందరు పేమెంట్స్ తీసుకుంటున్నారు కానీ చెయ్యట్లేదు. సో అందుకే మేము అందరికీ అవైలబుల్ చెప్పాల్సి వస్తుంది, ఎవరు చేసే వాళ్ళు ఎవరు చేయని వాళ్ళు తెలియట్లేదు కాబట్టి. అసలు ఫుల్లీ లైట్ వెయిట్ చూడండి ఎంత బాగుందో శారీ, ప్యూర్ సాఫ్ట్ కంచి టిష్యూ పట్టు శారీస్ అండి, చాలా బాగుంది లైట్ వెయిట్. పైథనీ శారీస్ 1800 షిప్పింగ్ ఎక్స్ట్రా శారీ అండి. అండ్ ఇది బ్యూటిఫుల్ శారీ, ఆల్ ఓవర్ పైథనీ శారీ, ఆల్ ఓవర్ పైథనీ అయితే వస్తుందండి. సో దీనికి బ్లౌజ్ రాలేదు, నేను బ్లౌజ్ పేరప్ చేసి ఇస్తాను. టూ శారీస్ కి బ్లౌజెస్ రాలేదు, ఆ టూ శారీస్ కి నేను బ్లౌజ్ వేసిస్తాను. అదొక శారీ అండి, ఇది ఒక శారీ అండి. సో గార్జియస్ గా ఉంది, ఇది కూడా మనకి 1800 పడుతుంది, ఓన్లీ జస్ట్ 1800 అండి, జస్ట్ 1800 పడుతుంది ప్లస్ షిప్పింగ్ చార్జెస్ ఎక్స్ట్రా. ఆల్ ఓవర్ పైథనీ శారీ అండి, చాలా బాగుంది శారీ అయితే, సూపర్ గా వచ్చింది, లైట్ వెయిట్ వస్తుంది. బ్లౌజ్ నేను ఇస్తానండి, కాంట్రాస్ట్ గ్రీన్ కలర్ కాంబినేషన్ బ్లౌజ్ ఇస్తాను నేను. బ్లౌజులు ఉన్నాయి, వేసి పంపిస్తాను. రెండు వైపులా మునియా బోర్డర్ వస్తుంది. జస్ట్ దీని కాస్ట్ కేవలం అంటే కేవలం ఓన్లీ 1800 అండి, 1800 షిప్పింగ్ ఎక్స్ట్రా. నెక్స్ట్ లాస్ట్ పీస్ అండి, లాస్ట్ పీస్ పింక్ పైథనీ, ఆల్ ఓవర్ పైథనీ శారీ అయితే వచ్చింది. వెరీ బ్యూటిఫుల్ అండ్ గార్జియస్ కలెక్షన్, మొత్తం మీనాకారి వస్తుంది కంప్లీట్ గా శారీ మొత్తం. ఇది ఆల్ ఓవర్ శారీ, దీనికి కూడా బ్లౌజ్ డిజైనర్ బ్లౌజ్ ఇచ్చేసారు. ఇదిగోండి రన్నింగ్ లోనే బ్లౌజ్ వస్తుంది, సో డిజైనర్ బ్లౌజ్ అయితే వస్తుంది. చాలా చాలా బ్యూటిఫుల్ గా ఉంది, ఓన్లీ 1800 అండి. సో వీడియోని మాత్రం ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్, అండ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ ని. పక్కనే బెల్ ఐకాన్ వస్తుంది, ఒకసారి క్లిక్ చేయండి. నేను కొత్త వీడియో పెట్టగానే మీకు నోటిఫికేషన్ అయితే వస్తుంది. స్టార్టింగ్ లో కొద్దిగా ప్లెయిన్ ప్యూర్ కంచి సాఫ్ట్ టిష్యూ పైథనీ శారీస్, ఇవన్నీ కూడా పైథనీ అయితే వస్తుంది. థ్యాంక్ యూ.